아닌가 보네? 빨간 자동차 무너뜨리로 안 오네? 빨간 자동차가 무너뜨리로... 우와 도토리! 도토리 엄청 많다! 쥐야 이거 봐! 불도저에 도토리 실었어! 도토리 물도저야! 괜찮아! 괜찮아! 쥐야 봐! 쥐야! 쥐야! 형아 놀고 있잖아! 지유는 여기에 넣어! 도토리 여기에 지유가 담아줘! 그러면 형아가 해준대! 여기에 도토리가 담아야 돼! 가비지 트럭에 도토리 담아야 해! 하나씩! 하나씩! 맞아! 가비지 트럭에 도토리 담아야 해! 도토리 진짜 많아! 형아가 담아왔어! 형아가 담아왔어! 이 열매 너무... 그치? 뭔가 독이 있을 것처럼 생겼지? 진짜야? 진짜야! 아까 누나가 담아온거야! 어! 나 모기 물렀다! 우리 누나가 담아온건가? 응! 누나가 담아왔어! 도토리가 막 떨어지고 있어! 응! 도토리가 떨어지더라! 얘들...